기침이 오래 가는데 나이 들어서 그렇겠지 하고 넘기고 계시진 않나요? 이건 꼭 확인하셔야 합니다. 폐암은 초기에는 거의 아프지 않습니다. 그래서 많은 분들이 감기, 기관지염, 노화 증상으로 착각합니다. 하지만 몸은 분명히 신호를 보내고 있습니다. 첫 번째, 감기약을 먹어도 기침이 3주 이상 계속될 때, 특히 밤에 기침이 심해진다면 주의하세요. 두 번째, 가래양이 늘거나 피가 섞인 가래가 나올 때, 이건 절대 그냥 넘기면 안 됩니다. 세 번째, 조금만 걸어도 숨이 차고 답답한 느낌, 예전보다 계단 오르기가 힘들어졌다면 신호일 수 있습니다. 네 번째, 기침하거나 숨을 깊게 쉴 때, 가슴이나 등에 찌르는 듯한 통증. 다섯 번째, 식사는 그대로인데 체중이 줄고 피로가 계속될 때, 몸속에서 에너지가 소모되고 있다는 뜻일 수 있습니다. 특히 50대 이후에는 흡연을 안 했어도 폐암이 발생할 수 있습니다. 미세먼지, 간접 흡연, 오래된 폐 질환도 원인이 될 수 있습니다. 기침이 오래 간다면 참지 말고 검사하세요. 저설량 폐 CT 검사, 조기 발견이 생명을 지킵니다. 이 영상 가족에게 꼭 공유하세요.